హాయ్ ఎవ్రీవన్. కాఫ్‌ని కంట్రోల్ చేయాలంటే మనం కిచెన్‌లో ఉండే ఈ సింపుల్ రెమెడీని ట్రై చేయండి. ఒక 2 స్మాల్ ఆనియన్స్ తీసుకొని ఈ 2 స్మాల్ ఆనియన్స్‌లో 2-3 టేబుల్ స్పూన్స్ హనీ మిక్స్ చేయండి. అంటే ఇవి రెండు ఒక బాటిల్‌లో వేసి షేక్ చేసేసి ఓవర్ నైట్ వదిలేసేయండి. పైన మీకు మార్నింగ్ కల్లా సిరప్ లాగా తేలుతుంది. సో ఈ సిరప్ ని మీరు నార్మల్ కాఫ్ సిరప్ లాగా 1 or 2 టీ స్పూన్స్ 2-3 టైమ్స్ తీసుకోవచ్చు. అవసరమైతే ఇంకా కొంచెం ఎక్స్ట్రా కూడా తీసుకోవచ్చు. ఇది న్యాచురల్ దే కాబట్టి ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. మీరు ఈ సిరప్ ని వాడితే బయట మార్కెట్ లో సేల్ చేసే ఎలాంటి కాఫ్ సిరప్ వాడాల్సిన అవసరం లేదు. అలాగే ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా మీ కాఫ్ని తగ్గించుకోవచ్చు.